మొదటిసారి నిన్ను చూసి నివపొరుదిన వార్తనే మొదలు జోకనికి సుడతా సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీ లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ జాయిన్ అవ్వడం వల్ల మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఎలైట్ మోషన్ ఓపెన్ చేస్తే 3 ప్రాజెక్ట్ ఉంటాయి. ఒకటి ఫుల్ ప్రాజెక్ట్ ఉంటుంది, ఒకటి లిరికల్ ప్రాజెక్ట్ ఉంటుంది అండ్ ఇంకొకటి ఫోటో ప్రాజెక్ట్ ఉంటుంది. సో ఇప్పుడు ఇక్కడ ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసుకోండి ముందుగా. సో ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇలా వస్తుంది. సో చూసారు కదా. సో ఇప్పుడు దీనికి మనం ఫొటోస్ యాడ్ చేసుకోవాలి ఇంకా. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి ఫోటో బ్యాక్గ్రౌండ్ అని ఉంటుంది, ఒక ప్రీసెట్, దాన్ని ఓపెన్ చేసుకోండి. కాపీ మొత్తం సెలెక్ట్ చేసుకోండి, ఆల్ సెలెక్ట్ చేసి కాపీ 20 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు 3D కెమెరాని ఆన్ చేసుకోండి. సో ఆన్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మీరు ఏం చేస్తారంటే జస్ట్ మీ ఫొటోస్ చేంజ్ చేసుకోవాలి. సో దానికోసం ఫస్ట్ ప్లస్ ఐకాన్ మీడియా. సో మీ ఫోటో బ్యాక్గ్రౌండ్ కట్ చేసి ఉండాలి, అప్పుడే సూపర్గా వస్తుంది, లేదంటే సరిగా రాదు. సో బ్యాక్గ్రౌండ్ కట్ చేసుకోవాలి. సో అవే ఫొటోస్ని నేను ఎగ్జాంపుల్గా వేరే ఫొటోస్ని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఈ ఫోటో ఉంది, సో వేరే ఫోటో యాడ్ చేస్తా. ప్లస్ ఐకాన్ మీడియా ఫోటో, ఈ ఫోటో దీన్ని ముందుగా ముందటి ఫోటో ఎంతవరకు ఉందో అంతవరకు డ్రా చేసుకోవాలి. సో చెప్తా. ఇక్కడ 6 సెకండ్ 18 మిల్లీ సెకండ్ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసుకోవాలి. యాడ్ చేసి ఇప్పుడు కింద ఫోటో ఉందిగా, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి దాన్ని డిలీట్ చేసేయండి. ఇప్పుడు ఇప్పుడు యాడ్ చేసుకున్న దానికి పేస్ట్ టైల్ పక్కన ఆర్మర్ కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వస్తుంది. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. మళ్ళీ ఇంకో ఫోటో యాడ్ చేద్దాం. ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఈ ఫోటో యాడ్ చేద్దాం. సో దీన్ని కూడా ఈ ముందు ఫోటో ఎంతవరకు ఉందో అంతవరకు డ్రాగ్ చేసుకోండి. ఇక్కడ వరకు 13 సెకండ్. సో 13 సెకండ్ వరకు 4 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి సో ఇప్పుడు కింద ఫోటోని కాపీ చేసుకోండి. కాపీ లేయర్ చేసి దాన్ని డిలీట్ చేసేయండి. సో ఇప్పుడు పైన ఫోటోకి పైన నుంచి పేస్ట్ టైల్ పక్కన కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఈ విధంగా వచ్చేస్తుంది. సో చూసారు కదా, ఇలాగే మొత్తం కంప్లీట్ అయ్యే వరకు లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఆల్మోస్ట్ ఫొటోస్ కంప్లీట్ అయిపోయినట్టు కదా. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటుంది. సో లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసుకొని కాపీ చేసుకోండి. కాపీ ఆల్ సెలెక్ట్ చేసుకోండి ముందు. మళ్ళీ కాపీ 12 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకొని బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ 12 లేయర్స్. సో ఇప్పుడు 3D కెమెరా ఆన్ చేసుకోండి. సో 3D కెమెరా ఆన్ చేస్తే సో ఇలా లిరికల్ ఇలా వచ్చేస్తుంది, వీడియో ప్లే అవుతూ ఉంటుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. ఇప్పుడు ఒకవేళ మీ పేరు ఇక్కడ నా పేరు ఉందిగా, దీన్ని చేంజ్ చేసుకోవాలంటే చేంజ్ చేసుకోవచ్చు. జస్ట్ ఎడిట్ టెక్స్ట్లోకి వెళ్ళి దీన్ని తీసేసి మీ పేరు రాసుకోవచ్చు. ఏదైనా మీ పేరు ఎలా ఉంటే అలా రాసుకోండి, మీకు నచ్చినట్టు ఇలా రాసుకోవచ్చు. సో ఇలా కంప్లీట్గా ఇలా క్రియేట్ చేసుకోవచ్చు.
మీరు కలర్ చేంజ్ చేసుకోవాలంటే చేసుకోవచ్చు, లేదంటే ఈ కలర్ సెట్ అవుతుంది, ఇదే ఉండనివ్వండి. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.